ว้ข้างนอกนะ เขาก็สิมีฮากเนาะ พี่น้อง เขาก็สิมีฮากเนาะ ว้าว มาแล้วขึ้นหนึ่งนะคะ เอ๋ก็ออกมาใส่กระดาษทิชชู่วางไว้ข้างนอกนะคะ นี่นะคะ เขาก็สิมีฮากออกมาจั่งซี้นะคะ เอ๋ก็สิเอามาใส่ซึงบัดนี้พี่น้อง นี่นะคะ เขาก็มีฮากออกมาจั่งซี้นะคะ เอ๋ก็สิเอามาใส่ซึงนะคะ เอ๋สิใส่ซึงสองอันนะคะ มื้อนี้นะคะ เอากระดาษทิชชู่ห่อนะคะ ใส่น้ำแล้วก็ห่อนะคะ ยายก็สิเอาถั่วงอก ถั่วเขียวถั่วงอกลงไปเนาะ เอาใส่แล้วก็เอากระดาษทิชชู่ใส่น้ำปิดอีกเทื่อนึงนะคะ เราก็สิมาเบิ่งกันอีกนะคะ ใน 2 วันนะคะ ค่ะ ยายเอียดวางลงแล้วนะคะ ตัวนี้เฮาลงแล้วเนาะ เฮาก็เอาใส่กระดาษทิชชู่นะคะ ห่ออีก น่าสนใจ ห่ออีกชั้นหนึ่งนะคะ สองชั้นนะคะ วางลงอีกสองชั้นนะคะ เอากระดาษทิชชู่ใส่น้ำ ชุบน้ำแล้วก็วางลงอีกสองชั้นนะคะ ตัวนี้คือกันนะคะ ยายก็ยายแล้วนะคะ ยายมันเต็มแล้วนะคะ เฮาก็สิเอากระดาษทิชชู่ห่อสองชั้นเนาะ แล้วก็พรมน้ำ แล้วก็ไปปิดฝาเอาไว้ในที่ที่เฮาจัดเตรียมไว้นะคะ สวัสดีค่ะ มาเบิ่งยายเอียดเพาะถั่วงอกพี่น้อง โอ้โห ถืกช่วงจังหวะที่เฮาอยู่บ้านเนาะ ถืกเขาบ่ให้ไปไสมาไส 14 15 มื้อ หรือว่าเดือนหนึ่งเนาะพี่น้องเนาะ เฮามาเบิ่งว่ายายเอียดเพาะถั่วงอกกินเองนะคะ ทำได้ไง สองถาดนะคะ นี่นะคะ ยายเอียดเพาะกินเองนะคะ เฮ็ดกินเองเด้อพี่น้องเด้อนะคะ ได้เท่าใดเฮาก็กินเท่านั้นล่ะเนาะพี่น้องเนาะ ถุงหนึ่งได้บักหลาย เพาะได้ตั้งเยอะแยะพี่น้อง อันนี้ยายเอียดเพาะแค่ 4 มื้อเองนะคะ อากาศร้อนๆ นี่นะคะ ยายเอียดแพะ โอ้ แพะ ยายเอียดเพาะได้ 4 มื้อพี่น้อง ได้กินแล้วนะคะ ใช้ได้ กินแล้วนะคะ เฮ็ดกินกันนะคะ เพาะกินกันนะคะพี่น้องนะคะ นี่นะคะ ประหยัดเงินเราด้วยนะคะ แล้วช่วงที่เราไม่ได้ไปไหนมาไหน เราก็ทำกินเองเรานะคะ เพื่อสุขภาพที่ดีของเรานะคะ ยอดเยี่ยม ประหยัดเงินเรานำเด้อพี่น้องเด้อ ยายเอียดก็ขอฝากกดถูกใจ กดไลค์ กดแชร์ กดซับสไครบ์ และกดติดตาม และอย่าลืมกดกระดิ่ง ติ๊งติ๊ง ติ๊งติ๊ง ติ๊งตะ ติ๊งติ๊งด้วยเด้อพี่น้องเด้อนะคะ นี่นะคะ งามๆ ได้หลายได้เยอะพร้อมพี่น้อง กินได้ถึงสองสามคาบนะคะ ช่วงที่เฮาบ่ได้ไปไสมาไสเนาะพี่น้องเนาะ เฮ็ดกินกันนะคะ ทำกินกันนะคะ นี่ถั่วงอก ถั่วงอก เฮ็ด ดีเยี่ยม ขายยาวๆ พี่น้อง เฮ็ดกินเองนะคะ ภูมิใจมากมายเลยนะคะ เฮ็ดกินค่ะ เฮ็ดกินค่ะ ช่วงที่เราถูกกักตัวไม่ได้ไปไหนมาไหนเนี่ย ซื้อแต่เม็ดผักมาเพาะปลูกเองนะคะ สวัสดีค่ะ สวัสดีค่ะ